ఓకే. సో మరి ఈ రెసిపీకి శనగపిండి నువ్వులు ఇంపార్టెంట్. అవును. ఓకే. ఇదేంటండి ప్రాసెస్ ఎలా చేస్తాం? ఇవి మళ్ళీ ఈ ఇంగ్రీడియంట్స్ అన్ని మిక్స్ చేసేసుకోవాలి. ఓకే. ఇది డీప్ ఫ్రైయా లేకపోతే షాలో ఫ్రైయా? షాలో ఫ్రైనే. ఓకే. కావాలంటే డీప్ ఫ్రై కూడా చేసుకోవచ్చు. షాలో ఫ్రై బెటర్ ఏమో కదా. బెటర్ కదా ఇప్పుడు ఈ టైంకి. ఆయిల్ హీట్ చేయనా? చేయండి. ఫస్ట్ ఆయిల్ వేసి హీట్ చేద్దాం, ఆ తర్వాత మీరు ఏం మిక్స్ చేయాలో చేయండి. ఇప్పుడు నేను మిక్స్ చేస్తాను ఇవన్నీ ఇంగ్రీడియంట్స్ అన్నీ. శనగపిండి వేసాను, ఇది వాము, కారం అండి, కారం వేసాను. ఓకే. కారం తర్వాత ఏం వేస్తున్నారు? నువ్వులు వేస్తున్నా. ఓకే. ఇప్పుడు సాల్ట్, బేకింగ్ సోడానా? బేకింగ్ సోడా. ఇది కొంచెం అవి వేయడం వల్ల కొంచెం ఉబ్బుతాయి కూడా, స్మూత్గా వస్తాయి. ఉప్పు వేస్తారా? వేసాను. ఓకే. కలిపేసుకోవడమేనా? ఇంకా కలిపేసుకోవడమే. ఇది ఆవ నూనెతో నూనెతో కలపాలి. కలపాలి. మరి నీళ్లు పోయాలా అండి? అవసరం లేదా? కొంచెం వాటర్ పోసుకుంటాం. ఇది గట్టిగా అవసరం లేదా? జారుగా కలుపుకుంటే సరిపోతుంది అంటారా? సరిపోతుంది. ఓకే. సో మరి ఇది బాగా కలిపేసుకున్నాం, కొంచెం నీళ్లు పోసుకుంటే సరిపోతుంది కదండి? సరిపోతుంది. ఆయిల్తో కూడా ఇచ్చేయచ్చు, మనం కొంచెం వాటర్ వేసుకుంటే ఇంకా బాగా కలుస్తుంది. సో కలిపేటప్పుడు ఏంటంటే కొంచెం జాగ్రత్తగా చూసుకొని కలుపుకోండి, ఎక్కువ నీళ్లు పోయొద్దు. ఏముంది, ఎక్కువ నీళ్లు పోస్తే మరి కాస్త శనగపిండి ఆయిల్ ఎక్కువ అది ఇలాగా ఉండలాగా అయ్యేటట్టుగా కలుపుకోవాలి మెయిన్. ఓకే. అయితే మరి కొంచెం ఆయిల్ తగ్గించేద్దామా అండి? తగ్గించేది. ఇందులో వేసేస్తాను. మనం సాలో ఫ్రై అనుకున్నాం కదా, డీప్ ఫ్రైకి వేసినట్టు వేసిస్తాం. ఓకే. ఇప్పుడు వేసేయండి. ఆల్రెడీ ఆయిల్ వేసాం కనుక దాని అంతటా అదే ఫ్రై అయిపోతుంది. ఆయిల్ వేసి కలిపాం కదా. అవును. ఓకేనా? ఇంకొంచెం అయినా మూత పెట్టండి. మూత పెడితే మగ్గిపోతుంది. ఓకే. మూత పెడితే పేలదు కూడా. సో నువ్వులు మనం పచ్చిగా వేసినప్పుడు మీద పడతాయి కాబట్టి కొంచెం వేయించి వేసుకోవాలి, లేదా ఇలా మూత పెట్టుకోమని? మూత పెట్టుకోవాలి. ఓకే. వేసేసేయండి, మూత పెట్టేద్దాం. ఇంకొకటి ఉందా? మూత పెడితే పైకి పోదు కదా. ఓకే. ఇప్పుడు ఇవి బాగా కుక్ అవ్వాలి కదండి? అవును. కచ్చావే కదా వేసాం, అందుకే అవి కొంచెం ఫ్రై అవ్వాలి. సో డీప్ ఫ్రైకి బదులు ఇలా చేసుకుంటే బెటర్. లేదు అనుకుంటే డీప్ ఫ్రై కూడా అప్పుడు నువ్వులు వచ్చి వేయించుకుని వేసుకోవాలి, పచ్చి నువ్వులు వేయకూడదు. చూసారా ఇప్పుడు బేలట్లేదు. అవును. ఓకే. సో మరి ఇవి కాస్త అలా చక్కగా కుక్ అవ్వాలి, చూద్దామండి. అన్ని వైపులా టర్న్ చేసుకోవాలా? నెమ్మదిగా విడిగిపోకుండా కొంచెం ఫ్రై అయితే గట్టిగా అవుతాయా? గట్టిగా అయిపోతాయి. సో విరగవు. ఏం స్టాక్ చేసుకోవచ్చు కదండి ఇవి? అంటే డబ్బాలో పెట్టుకుని చక్కగా. అంటే డబ్బాల వరకు ఉండవు, వెంటనే తినేస్తారా? 1 డే. ఓకే. ఓకే. డీప్ ఫ్రై చేస్తే డబ్బాలో పెట్టుకోవచ్చు. ఓకే. సో అయిపోయింది. సర్వింగ్ బౌల్ తెస్తాను. ఓకే. ఒక స్పూన్ ఇవ్వండి. స్నాక్ లాగా ఇది. అవును. వాళ్ళన్నీ ఎక్కువ స్నాక్స్ కిందే వాడతారు, స్నాక్స్ లాగానే తింటారు.
ఓకే, సో మరి రెడీ అయిపోయింది రెసిపీ. సింపుల్ అండ్ ఈజీ. ఒకసారి రీక్యాప్ చూసేయండి. తిల్లు గఠియాకి కావాల్సిన పదార్థాలు: శనగపిండి 1 కప్పు, నువ్వులు 1 కప్పు, వాము పావు టీ స్పూన్, సోడా ఉప్పు పావు టీ స్పూన్, ఉప్పు తగినంత, ఆవ నూనె 1 కప్పు, నూనె 2 టీ స్పూన్లు, కారం 1/2 టీ స్పూన్. తిల్లు గఠియా తయారు చేసుకునే విధానం: ముందుగా పాన్ లో నూనె వేసుకొని కాస్త వేడి చేసుకోవాలి. ఒక బౌల్ తీసుకొని శనగపిండి, వాము, కారం, నువ్వులు, ఉప్పు, బేకింగ్ సోడా, ఆవ నూనె వేసి కొంచెం నీళ్లు పోసుకొని బాగా కలుపుకోవాలి. చిన్న చిన్న బాల్స్ లాగా తయారు చేసుకొని పాన్ లో వేయించుకోవాలి. ఆ తర్వాత సర్వింగ్ ప్లేట్లోకి తీసి సర్వ్ చేసుకుంటే తిల్లు గఠియా రెడీ.